ఫీవర్స్, కాఫ్స్, వైరల్ ఫీవర్ వచ్చి బాడీ పెయిన్స్ వచ్చి వీక్నెస్ వచ్చి అది తగ్గిపోయి దాని తర్వాత కాఫ్ అనేది పర్సిస్టెంట్గా 1 మంత్, మోర్ దెన్ 1 మంత్ కూడా ఉంటున్నాయి. సో ఇది స్లీప్ డిస్టర్బెన్స్ కాజ్ చేస్తుంది. ఎలా అంటే నైట్ పడుకున్నప్పుడు బేసికలీ పోస్ట్ వైరల్ ఇల్నెస్ సేమ్ అలర్జిక్ కాఫ్ లాగా ప్రజెంట్ అవుతుంది. ఎప్పుడైనా డస్టీగా ఉన్నా, లేకపోతే ఎక్కువ మాట్లాడినా, డీహైడ్రేటెడ్ ఉన్నా, లేదంటే నైట్ పడుకున్నప్పుడు కొంచెం టెంపరేచర్ డ్రాప్ అనేది ఉంటుంది. సో చల్లగా ఉండడం వల్ల ఇవన్నిటి వల్ల కూడా కాఫ్ అనేది ఎగ్జాగరేట్ అవుతుంది. ఈ నైట్ పడుకొని టెంపరేచర్ కూల్ డౌన్ అయ్యి కాఫ్ ఎగ్జాగరేట్ అయినప్పుడు ఆ కాఫ్ వల్ల స్లీప్ డిస్టర్బెన్స్ అనేది ఉంటుంది. సో దానికి మనం ఫస్ట్ కాఫ్ ట్రీట్ చేసినట్టయితే నెక్స్ట్ మనం స్లీప్ డిస్టర్బెన్స్ అలాగే కంటిన్యూ అవుతే ట్రీట్ చేయొచ్చు, లేకుంటే ఇట్స్ జస్ట్ బికాస్ ఆఫ్ కాఫ్ అని వదిలేయచ్చు. సో టేక్ కేర్. దిస్ ఇస్ ద సీజన్ ఆఫ్ వైరల్ ఫీవర్స్, డ్రై కాఫ్స్, అండ్ దాన్ని నెగ్లెక్ట్ చేయొద్దు. ఎందుకంటే ఈ డ్రై కాఫ్స్ మీద రిపీటెడ్గా మళ్ళీ సెకండరీ ఇన్ఫెక్షన్స్ వచ్చి అగైన్ ఐసీయూ అడ్మిషన్స్ ఆర్ హాస్పిటల్ అడ్మిషన్స్ ఎక్కువ అవుతున్నాయి. సో విజిట్ ఎ పల్మనాలజిస్ట్. అండ్ స్లీప్ డిస్టర్బెన్స్ ఒకవేళ కాఫ్ తగ్గినా అలాగే పర్సిస్ట్ అవుతుంది అంటే దెన్ కమ్ ఫర్ ఎ కన్సల్టేషన్.